আজব দেশর মাঝে গজব এক কারবার। আইজ এক ড্যান্স দেখাইমু, দেখা মাত্র মাথা ঘুরাইবো সবর। কত অভিনেত্রী অকলর ড্যান্স দেখছো, কিন্তু ইতা বেসুদামি ড্যান্স কুনু জাগাত দেখছো না। স্ক্রিনর মাঝে ভিডিও দেখো, ইতা ড্যান্স কুনুদিন দেখতায় না। আমারে কমেন্ট করি সারায় জানাইও যে ইতা ড্যান্স দেখছো নি বা কুন অভিনেত্রী ই ড্যান্স মারছলো। তো আমারে কমেন্ট করিও কিতা লাগিন, আমি জানতাম চাই, অভিনেত্রীয়ে যুদি ড্যান্স মারে না, তে ইগি পাইলো কানো? স্ক্রিনো ভিডিও ক্লিপ দেখো, এর বাদে মাতিয়ার। आ मेरे जानम, प्यार करें हम, आ मेरे जानम, प्यार करें हम, मौसम बड़ा है चुलबुला। দেখছো নি ভিডিও? এখন ইতা মানষরে কিতা কইতে লাগে জানো নি? আসুদা যুগর মাঝে বেসুদা মানুষ। যে জিনিস ইগু অইছেও না, করছেও না কেউ, ইগুর ট্রাই লইছেও না, ইগুর মজা কিতা জানছেও না, তুই ইগু পাইলে কানো বা? ই আলোদর উদলাইয়া ড্যান্স মারা। আমি তো দেখিয়া অবাক অইগেছি। ইগু তো হুরু থাকতে, ইতা তো বউত, হুরু থাকতে মানে ফিল্ম দেখিয়ার, এখনো আইয়ার, এখনো ইতা জিনিস, গান, অভিনেত্রী অকলর যেতা তারা নাটক, ড্রামা যেতা, ইতা তো চাই আমরা সব মানুষে। আপনাইনতর দোয়া আশীর্বাদে তো ইতা কত জাতর ড্যান্স দেখছি, কিন্তু ইগুর ড্যান্স দেখা বাদে চিন্তাত পড়ি গেছি, ইবাজুর ড্যান্স ইতা কুনদিন অভিনেত্রী অকলে দেখাইলা? ফিল্ম ইন্ডাস্ট্রিরে তো ইগু বদনাম করি দিছে, ইতা তো কুনু অভিনেত্রীর ড্যান্সও নায়। ইগু তাইর বেটির তাইর কুনু জ্বালা যন্ত্রণায় ইতা ফাল ফাল্লার। এখন তুমি তাইন ভিডিওগু শেয়ার করো, যেগে বানাইছে অগুর গেছে একটা মেসেজ পাঠাইতাম, তোর লাগিন ইগু না, তোর ওয়েবসাইট আরোগু আছে সাইটে দিয়া। ই যে হিসাবে তুই মানে শাটার উঠাইছত না নি, ই দোকান তোর না, দোকান আরোখান। হবাজু বা যা গিয়া, হবাজুত গেলে কি তোর পুরা ওপেন অইগেলো, ই আর কুনু জ্বালা যন্ত্রণা রইতো না। বেপর্দা বেটি কানো। আসুদা যুগর মাঝে বেসুদা মানুষ আর হাবুগুলিন বড় জ্বালা, ইতা কিগুন মাথার বেদনা অকল। সেরাটন ট্যাবলেট খাইয়া রাইত ঘুমাইও, অতা মাথার ভিতরে বিষও কমবো। মাই মাই, অভিনেত্রী অকলে গাইছইন এক কলে, তাই গার আরক কলে, আর কানো নিচে উঠাইয়া বুঝবাইতরা নি শাটার। তোর বেটির ট্যালেন্ট আছে, তোর এক্সপিরিয়েন্স আছে, উঠানির অভ্যাস দেখছি তোর খুব ভালা। মাতর লগে উঠাই দিছস, গান অইলে অউক না অইলে নাই, টানো টান উপরে উঠাইছস। তোর ওয়েবসাইট বেলেগ আছে, তুই হবায়দি যা গিয়া, ইনকামও করবে, আর তোর লাগিন ভালা অইবো, দশজনে দেখতো না। আর ই অবস্থার মোটামুটি আফসোসও করতো না। কত মানষে আফসোস করের, কত মানষে বাদ কমেন্ট করের, অতা হতা, কত মানষে বাদ মানে জ্ঞান লইলার ইতা জিনিস থাকি হিকিলার বা অলা করলে ভালা অইবো মনে করে, ইতা মানষরে হিকানির দরকার নাই। তোর যেতা দেখছি, তোর ইতা বিগড়াইতে না, তোর ইতা বদলাইবার লাইন নাই। তোর ইগু খাউজানি ইগু তোর হাসরি গেছে, ইতা তুমরার দাউদ। এর লাগিন তোর ওয়েবসাইট বেলেগ আছে, তোর সাইডেদি লিঙ্ক আরোগু আছে, হগুত যা গিয়া। যেতার মাঝে ওপেনলি চলে অতা। ফালতু বেটি, মাই মাই, গান অইছে একগু আর তাই উঠাইছে আরোগু। তোর যেগু সিস্টেম, ইগুর মাঝে গানও ড্যান্সও নাই, ইগুর মাঝে খালি ইয়াও বেবি, ইয়াও বেবি, অত অতা। ইয়া মাবুদ রে, আতর মাফো তুমরারে কুনদিন পাইতাম আছলাম রে। কুনদিন মনর আশা পুরা অইবো, তুমরারে আতর কান্দাত পাইতাম খালি। মুখদি মাতিয়া জ্বালা যন্ত্রণা সহ্য করতে পারিয়ার না, মানে বারর না সারা। আতর কান্দাত পাইলে জামাইর পারমিশন সারমিশন কিচ্ছু লাগতো না, খালি উয়া ধরিয়া মোটামুটি 1 থাকিন 100 পর্যন্ত গণলাম মানে খালি। খালি উরির তল বেরি বেরি। হইরর তেল দিয়া আতর তাওয়া তলা নানি ওলা গরম করলাম মানে, আর খালি কান চটি বেরি বেরি দিলাম মানে। আল্লার ফেক্কর অকল। ভিডিও শেয়ার করিও, তা বেপরদাতারে দেখাও। তারারে অপমান করিয়ার করিয়া। কি জাত ফেক্কর অকল, কি জাত ড্যান্স, মাই তুলার তুলা উপরেদি। অগু বুলে ড্যান্স। যদি ফিল্ম ইন্ডাস্ট্রির মানষে যদি দেখইন না নি, কুত্তা ছাড়ি দিবা তুমাতান করে দিয়া, কামড়াইবার লাগি। তাইন ড্যান্সার বেলেগ ঘরর মাঝে, হাইট নাই, গুয়াদর বাড়ি কুত্তা নাচে, বাপর বাড়ি ডগর জাত নাই, আর তাইন ঘরর মাঝে উদলাইয়া dance. Video share করো, শেয়ার করো, অগুরে দেখাও। দেখো কুন ফেক্কর, কুন জাগার ভিডিও বানাই সোশ্যাল মিডিয়াত ইতা তারা পোস্ট করইন। অতারে দেখাও, ইতা অতা বাদ দেও। সমাজ খারাপ করি দিতা, ইতা তার লাগাইছইন দেখি। ইতা হুরন্দি হুরিয়া ইতারে সাফা করা যাইতো না। ইতারে খালি অলা মুখদি বোমা, মিসাইল, রকেট, যেতা পারমু অতা ছাড়মু। বাদে আস্তে আস্তে টুকরা যাইমু, ওলা ওলা বড় বড় খাড়ি। আস্তে আস্তে টুকরা যাইমু, ওলা বেসুদা বেসুদা টুকরা দিমু না নি। হুনিয়া ও জ্ঞান, ইলা আর উঠাইতায় নায়। ওলা ধরিয়া আধাখান মাখি দিবায়, ওলা টুকরা হুনা মাত্র, হ্যাং মারি দিবায়, ওলা ছাড়া ছাড়মু।